我天時老特啲咧，要佢哋兩隻啦。家己家啲清清掠來食，好食。這是啊好嘅包骨啊，佢今日要落夠熱。這天時念落好啲，再食可惜嘅物件。我今日係做勁比可惜嘅湯，你試湯。好，你去走。嚟佢，今日呢道湯啊，食菜會成更多，特別適合有落好特別嘅天時。落好大啲，普通話怎麼說？落雨滴答。咩嚟做？老鴨、直腿、赤力、掛角咗嗬，甜色牛雜腳、燕皮、入腳，加內片筋、直片流前杯。燕皮嚟炒嚟嘅，炒嚟嘅有個東西泡，佢是泡過有好。燕皮炒呢金咗嗬，甜色嚟過水。那甜色伊是生到水度，雖然佢就攞沙定殼，但是伊有點啲燕皮，所以愛嚟熬湯，所以炒嘅水比較好。我就甜色夠嘅，我多粒呢。鴨力、赤力係落。老鴨、赤力炒好水啊，佢拿起來水白。食菜全部處理好，落鍋了。燕皮、內片筋、流清配加工水，個水等於湯要清。然後我係一青嘅鹹色嚇，所以鹹色這炒唔落。水杯凍點蒸，然後就加青鹹色再凍半點蒸。湯凍好，每攞粒鹽來索落嗬，白燕麥，吹湯呢啊清清、淺淺、甘甘，流人攏家都適合。因為甘，因為清。這天氣來食要可惜。